స్క్రీన్ అందరికీ కనిపిస్తుందా? స్క్రీన్ విజిబుల్ ఉందా అందరికి? కనిపిస్తుంది మాతాజీ. ఓకే. సో ఈరోజు మనము అష్టమాధ్యాయం అంటే 8th చాప్టర్ అక్షర బ్రహ్మయోగము భగవత్ ప్రాప్తి. అష్టమాధ్యాయం అక్షర బ్రహ్మ యోగం అంటే భగవత్ ప్రాప్తి. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు ఇలా అంటున్నారంట, అడుగుతున్నారు, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మం అంటే ఏంటి, ఆత్మ అంటే ఏంటి? సో బ్రహ్మం అంటే ఏమి, ఆత్మ అంటే ఏమి, కామ్యకర్మలు అంటే ఏమి, అధిభూతం అంటే ఏమి, అధిదైవం అంటే ఏంటి, దయచేసి నాకు వివరించండి అని అర్జున భగవంతుని అడుగుతున్నారు. ఏమడుగుతున్నారు? బ్రహ్మం అంటే ఏమి, ఆత్మ అంటే ఏమి, కామ్యకర్మలు అంటే ఫ్రిటివ్ యాక్టివిటీస్ అంటే ఏమి, అధిభూతం అంటే ఏమి, అధిదైవం అంటే ఏమని వాళ్ళు ఇవన్నీ కూడా మళ్ళీ చెప్పండి అని అడుగుతున్నారు. అది యజ్ఞ కథం కోత్ర దేహే అస్మిన్ మధుసూదన ప్రయాణ కాలే జగతం జ్ఞేయో అసనియతాత్మభిః. ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు, ఏ విధంగా అతడి శరీరంలో ఉంటాడు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నేను ఎలా తెలుసుకోగలరు? యజ్ఞ ప్రభువు ఎవరు, ఆయన ఈ దేహంలో ఎలా వసిస్తారు, అండ్ సేవలో అండ్ భగవంతుని సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో భగవంతుని ఎలా తెలుస్తారు, ఎలా గుర్తు తెచ్చుకోగలరు అని క్వశ్చన్. మనకేం చెప్తాం, మనము మరణ సమయంలో మన భావన ఏదైతే ఉంటుందో మనకు మరుజన్మ అదే దొరుకుతుంది అనమాట. సో మన భావనని బట్టే మనకి ఇంకొక జన్మలో ఏం దేహం అనేది ప్రకృతిలో నేచర్ డిసైడ్ చేస్తుంది. సో మరి ఇప్పుడు మరణ సమయంలో మనకు భగవంతుని తెలిస్తే మనం భగవద్ధామానికి వెళ్ళిపోతాం. మరి ఎలా తెలవాలి భగవంతుని? మళ్ళీ మరణ సమయం అంటే అందరికీ ఇది చెప్తే ఏమనుకుంటారంటే, సో ఎన్ని చేసినా కూడా ఓకేలే, మరణ సమయంలో భగవంతుని తెలిస్తే చాలు, ఇవన్నీ ఎరేజ్ అయిపోతాయి అనే క్వశ్చన్ వస్తుంది. అయితే డెఫినెట్ గా ఉంది, అది ఎరేజ్ అయిపోతాయి. కానీ మరణ సమయంలో భగవంతుడు గుర్తు రావాలంటే అంత ఈజీనా అంటే కష్టం. ఎందుకంటే మరణ సమయంలో మనకి చాలా చాలా పెయిన్ ఉంటుంది. ఎన్నో వేల తేలు కుడితే ఎట్లా పెయిన్ వస్తుందో మనకు అంత పెయిన్ వస్తుందని చెప్తారు. ఆ పెయిన్ లో మనకు ఏది గుర్తు రాదనమాట. మన కాన్షియస్ అంతా కంప్లీట్ గా పెయిన్ తోనే ఉంటుంది. ఆ భయము, ఆ పెయిన్ మీదనే ఉంటుంది. ఇంకేమి కూడా మనకు గుర్తొచ్చే అవకాశం ఉంటది అనమాట. మళ్ళీ మరణ సమయంలో మనకు భగవంతుడు గుర్తు రావాలి, దేవాది దేవుని స్మరణ రావాలంటే ఎలా చూద్దాం. ఇప్పుడు జనరల్ కాన్షియస్ అంటారు. సో కాన్షియస్ అంటే ఏంటంటే మన చైతన్యం. ఇప్పుడు ఏదైనా మనకు ఫిజికల్ ఈ దేహానికి సంబంధించి ఒక పెయిన్ వచ్చింది అనుకున్నాం, లైక్ స్టమక్ పెయిన్, కడుపు నొప్పో, కాలు నొప్పో, చేయి నొప్పో, ఏదో ఒక నొప్పి వస్తుంది అనుకుందాం. సో మన కాన్షియస్ అంతా ఎటువైపుగా ఉంటుందంటే ఆ పెయిన్ మీదనే ఉంటుంది. అది చిన్నదవచ్చు, పెద్దదవచ్చు. కానీ ఏ చిన్నది వచ్చినా ఎవరికి అది వాళ్ళకి పెద్దదిగానే అనిపిస్తుంది. సో ఎవరు నాకు చిన్న నొప్పి వచ్చిందని చెప్పరు కదా. ఏ పెయిన్ వచ్చినా వాళ్ళకి అది చాలా పెద్దగా అనిపిస్తుంది. వాళ్ళ కాన్షియస్ అంతా దాని మీదే ఉంటుంది. ఒక మోకాలు నొప్పే వస్తుంది, మనం అంతా ఆ రోజు ఏం చేస్తాం, పనులే చేయం, ఆ పని నడవలేను, కాలు కింద పెట్టలేకున్నాను, ఇలా అంతా మనం అనుకుంటాం కదా. ఏం పని చేయము, ఒక రెస్ట్ లో ఉండాలనుకుంటాం. సపోజ్ అదే సిచ్యువేషన్ లో ఫర్ ఎగ్జాంపుల్ ఎవరికైనా మనకు తెలిసిన వాళ్ళకి ఏదో యాక్సిడెంట్ అయిందనో, అంటే మనకి చాలా దగ్గర వాళ్ళు, మన ఫ్యామిలీ మెంబర్స్ కు సంహో ఎవరైనా ఫోన్ చేసి చెప్తే మనం అప్పుడు ఏమవుతాము, చాలా టెన్స్ ఫీల్ అవుతాం, భయాందోళన ఫీల్ అవుతాం కదా. మన కాన్షియస్ మారిపోతుంది. సో ఏమవుతాం మనం అప్పుడు, మన కాన్షియస్ అంతా వాళ్ళ మీదకి మళ్ళుతుంది. ఏమైపోయిందా అని చాలా పరిగెత్తుకుంటూ వెళ్ళిపోతాం. అంతకు ముందు వరకు కాలు తీసి పెట్టాలంటేనే మనకు నొప్పి. కానీ ఎప్పుడైతే ఈ దానికన్నా ఎక్కువైనది ఏదైనా తెలుస్తుందో అటువైపుగా వాళ్ళు పరిగెత్తుతారు కదా, వాళ్ళకి ఏమైందో అలా వెళ్ళినప్పుడు వాళ్ళకి కాలు నొప్పి అనేది కనపడదు, అవునా. బాగా పరిగెత్తారు, వెళ్తారు, హడావిడిగా వెళ్తారు, అక్కడికి వెళ్ళి రీచ్ అయ్యి ఓకే ఫైన్ వాళ్ళందరూ బాగా ఉన్నారు అని రిలాక్స్ అయినంత వరకు వాళ్ళకి కాలు నొప్పి కనిపించదు.
ఎందుకంటే వాళ్ళ కాన్షియస్ వేరే వైపుగా ఉంది కాబట్టి. ఓకే. ఫైన్ అక్కడికి వెళ్లి చూసారు. అంతా బానే ఉంది. ఏమీ జరగలేదనుకోండి. అందరూ క్షేమంగానే ఉన్నారు. అప్పుడేమవుతుంది రిలాక్స్ అయిన వెంటనే ఇంతకుముందు కనిపించిన కాళ్ళు నొప్పి అప్పుడు వాళ్ళకి మళ్ళీ గుర్తొస్తుంది. అబ్బా! నాకు కాళ్ళు నొస్తుంది కదా! అంటే ఏంటంటే మనకి ఏదొచ్చినా అదే మనకు ఎక్కువ అనిపించి ఆ కాన్షియస్‌లోనే ఉంటామనమాట. మళ్ళీ మరణ సమయంలో వచ్చే అంత పెయిన్‌కి మన కాన్షియస్ పక్కకొస్తుందా అంటే రాదు. ఆ పెయిన్ మీదనే మన కాన్షియస్ అంతా కూడా ఉంటుందనమాట. సో, మరి ఎలాగా అంటే సాధన కావాలి. జీవితంలో మనకి జీవితాన్ని ఇచ్చిందే మానవ జన్మ ఉద్దేశించబడిందే మన మనం భగవద్ధామానికి చేరడానికి. ఆ భగవంతుని సేవ కోసం కదా! సో, అది మనము అర్థం చేసుకొని మన జీవితాంతం భగవంతుని సేవ నామజపాలు, గుణగణాదులు, భగవంతుని గుణాలు, లీలలు స్మరణ చేస్తూ వింటూ ఉంటే ఇది సాధనలాగా చేస్తూ ఉంటే, మనకు చివరి టైంలో భగవంతుని మనం గుర్తు తెచ్చుకోవాలంటే గుర్తు తెచ్చుకోలేము కదా! ఈ సాధన ద్వారా మనము గినక భగవంతుని మన లోపల ఉన్న పరమాత్మని ప్రసన్నులను చేసుకోగలిగితే వాళ్ళే ఆ తలంపు అనేది మనకు మరణ సమయంలో కలిగిస్తారనమాట. ఎలాంటి తలంపు? ఆ దేవాది దేవుని తలుచుకునే తలంపు వాళ్ళు మనకు కలిగిస్తారు. సో, అలా తలుచుకున్నప్పుడు మనకేమవుతుందంటే, ఈ జన్మ, మృత్యు, జర, వ్యాధి చక్రంలో మనం ఫ్రీ చేసుకొని మన ఒరిజినల్ హోమ్‌కి వెళ్ళిపోతాం. సో, మరణం అనేది ఇలా చెప్తారనమాట. భక్తులు కాని వాళ్ళకి ఎలా వస్తుంది? భక్తులైన వాళ్ళకి ఎలా వస్తుంది? సో, భక్తులైన వాళ్ళకి ఎలా అంటే ఆహ్, ఒక పిల్లి ఉంటుంది గదా! పిల్లి తన పిల్లల్ని తీసుకొని వెళ్ళాలి. ఇప్పుడు పిల్లి తన పిల్లల్ని ప్లేసెస్ మారుస్తుంది గదా! 7 ప్లేసులు మారుస్తుందని చెప్తారు పుట్టినాక. ప్లేస్ అది ఒక ప్లేస్‌లో కాన్స్టెంట్‌గా పెట్టదు కదా! సో, అది ఏం చేస్తుంది ఆ తన పిల్లల్ని ఒక చోటు నుంచి ఇంకొకటి మార్చాలంటే తన నోటి ద్వారానే మారుస్తుంది ఇలా పట్టుకొని. మెడ దగ్గర పట్టుకొని. సో, అప్పుడు ఆ పట్టుకోవడం దాని టీత్ చాలా షార్ప్ ఉంటది కదా! హాని కలుగుతుంది. కానీ అది ఎంత జాగ్రత్తగా పట్టుకుంటుంది. అది చాలా హాయిగా ఉంటుంది. తన తల్లి నోట్లో తన తల్లి ఎత్తుకున్నప్పుడు పళ్ళతో నోట్లో తనకేమి ఇబ్బంది ఉండదు. హాయిగానే ఉంటుంది. కదా! ఏం బాధ కలగదు. అలా మెత్తగా నొప్పి లేకుండా తీసుకొని వెళ్లి ఇంకో చోటికి చేరుస్తుంది. అదే తను ఒక ఎలుక కనిపించిందనుకోండి. ఎలుక కనిపిస్తే దాన్నేం చేస్తుందంటే, అదే నోటితో ఇంతకుముందు తన పిల్లలు ఏ నోటితో అయితే పట్టుకుందో, అదే నోటితో ఇలా పీకి, పీకి దాన్ని చేసి తింటుంది కదా! ఎందుకంటే అది ఆహారం. దానికి చాలా పెయినొస్తుంది ఆ ర్యాట్‌కి. సో, ఇక్కడ మన ఈ అభక్తులకి మరణం అనేది ఎలుకకి ఎలాగైతే మరణమొస్తుందో పిల్లి చేతిలో, అభక్తులకు మరణం అనేది అంత పెయిన్‌ఫుల్‌గా ఉంటుందండి. అదే భక్తులకు మరణం అనేది అంత స్మూత్‌గా, సాఫ్ట్‌గా వస్తుంది. అండ్ భగవంతుని తలంపు కూడా వాళ్ళ లోపల ఉన్న పరమాత్మ వాళ్ళకి అందిస్తారని చెప్తారు. సో, అందుకే మరణ సమయంలో భగవంతుడిని కలవాలి అంటే, ఓహ్! నేను జీవితంలో ఏం చేసినా పర్వాలేదు. ఓకే. లాస్ట్ టైమ్‌లో కలుస్తా అంటే అది వర్కౌట్ అవ్వని పని. श्रीभगवान् उवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्ग కర్మ సంహితః. శ్రీ భగవానుడు చెప్తున్నారు. ఏమంటున్నారు? నాశరహితుడు, సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. ఇక్కడ నాశనం లేని సర్వోత్తమమైన ఈ జీవుడే బ్రహ్మం అనబడతాడు అని చెప్తున్నారు. ఆత్మ యొక్క నిత్య స్వభావమును ఆధ్యాత్మమని చెబుతారు. సో, మన ఆత్మ యొక్క నిత్య స్వభావం ఆధ్యాత్మము అండ్ భగవంతుని సేవకులమనమాట. అది మన నిజతత్వం. అండ్ సమస్త జీవుల ఉత్పత్తికి, ఉనికికి కారణమైన కార్యమే కర్మ అంటారు. మన ఉత్పత్తికి, ఉనికికి కారణమైన కార్యాలని మనం కర్మ అని అంటున్నామనమాట. అది అధిభూతం క్షరోభావః పురుషశ్చాదిదైవతం అధియజ్ఞోऽహమేవాత్ర దేహే దేహభృతాం వర. దేహధారుల్లో శ్రేష్ఠుడా అనగా అర్జున, శరీరం లాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతం అంటారు. అండ్ సకల దేవతలు కలిగి ఉన్న భగవంతుని యొక్క విరాట్ రూపాన్ని అధిదైవం అని అంటారంట. అండ్ ప్రతి దేహంలో అంతర్యామి పరమాత్మ రూపంలో వసించే ఆ దేవాది దేవుని అంశనే అధి యజ్ఞ అంటే యజ్ఞ ప్రభువు అని చెప్తున్నారనమాట. అది నేనే అని కూడా ఇక్కడ భగవంతుడు చెప్తున్నారు. సో, ఆదిభూతం అంటే ఈ నేచర్ ప్రకృతి అని, అండ్ దేవతలకు అధిపతి అంటే ఆ భగవంతుడు ఎప్పుడైతే తన విరాట్ రూపాన్ని ప్రదర్శిస్తారో దాన్ని అధిదైవం అని, అండ్ ప్రతి దేహంలో ఉన్న అంతర్యామి అంటే పరమాత్మ రూపంలో ఉండేది అది యజ్ఞ అంటే యజ్ఞ ప్రభువుని నేనే అని భగవంతుడు చెప్తున్నారు.
అండ్ ఇక్కడ మనకి దాన్ని ఇంకొక టాబ్లెట్ ఫార్మాట్‌లో ప్రెజెంట్ చేశారు చూడండి. బ్రహ్మం అంటే నాశరహితము, దివ్యము అగు జీవుడు. ఆధ్యాత్మం అంటే జీవుని నిత్య స్వభావం. కర్మ అంటే దేహోద్భవనకు సంబంధించిన కార్యము. అది కర్మ. అధిభూతం అంటే భౌతిక ప్రకృతి. అధిదైవం అంటే సర్వదేవతల కూడియుండెడి విశ్వరూపం. అధియజ్ఞ అంటే పరమాత్మ. అధియజ్ఞ ఎక్కడ వసిస్తారంటే ప్రతి ఒక్క జీవి హృదయంలో వాళ్ళు వసిస్తారు. పరమాత్మగా. మరణ సమయంలో కృష్ణుని ఎలా స్మరించాలి? మరి ఎలా స్మరించాలంటే, ఆ స్మరణాన్ని జీవిత కాలం అభ్యాసం చేయడం ద్వారా. ఇది చాలా ఇంపార్టెంట్. ఆ భగవంతుని ఎలా తలుస్తామంటే, జీవిత కాలం మనం సాధన చేయడం వల్ల. ఎలాంటి సాధన? భగవంతుని సేవ, భగవంతుని భక్తుల సేవ, భగవంతుని జపం అండ్ భగవంతుని నామాలను కీర్తించడం, భగవంతుని లీలలు వినటం. ఇలా మనం జీవితాంతం స్మరణ చేస్తే కానీ మరణ సమయంలో మనం భగవంతుని కలవలేము. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. జీవిత చివరి సమయంలో కేవలం నన్నే స్మరణ చేస్తూ శరీరాన్ని పెట్టిన వాడు నా భావాన్ని పొందుతాడు. ఇందులో సందేహమేమీ లేదు. సో, జీవిత చివరి సమయంలో కేవలం నన్నే స్మరణ చేస్తూ శరీరాన్ని విడిచే వాళ్ళకు భగవంతుని ధామం వాళ్ళు చేరుతారన్నమాట. ఇందులో ఎలాంటి సందేహము లేదు అని భగవంతుడు చెప్తున్నారు. And whoever at the end of his life quits his body, remembering me alone at once, attains my nature. Of this there is no doubt. ఇలాంటి సందేహం లేదు. భగవంతుడు చెప్పినప్పుడు మనం ఇంకే దేని గురించైనా సందేహపడాలా? అవసరం లేదు కదా! సో, అదే ఇక్కడ చెప్తున్నారు. యం యం వాపి స్మరన్ భావం చరత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితిని పొందుతాడు అని చెప్తున్నారు. ఇక్కడ మనకు భరత మహారాజు స్టోరీ చూస్తాము. సో, భరత మహారాజు వాళ్ళ జీవిత చివరి టైంలో ఏంటి వాళ్ళు సన్యాసాశ్రమంలో వెళ్ళిపోతారనమాట. అప్పుడు వాళ్ళు అడవులకు అంత ఫ్యామిలీనంతా వదిలేసి వాళ్ళు సన్యాసాశ్రమంలో ఉండాలి కాబట్టి అడవులకు వెళ్ళి అక్కడ యజ్ఞాలు, తపస్సు, ధ్యానం అనేది చేసుకుంటుండడం మొదలుపెడతారు. సో, అక్కడ ఏమవుతుందంటే వాళ్ళొక జింక పిల్లని చాలా బాధాకరమైన స్థితిలో ఉండడం చూస్తారు. దాన్ని చూసి చాలా జాలేస్తుందనమాట. ఎవరికి? భరత మహారాజు. సో, ఆ జాలి వల్ల ఏంటంటే వాళ్ళు దాన్ని చేరదీస్తారు. చేరదీసి దాన్ని తన దగ్గరగా పెంచుకోవడం అనేది తన దగ్గర పెట్టుకొని దానికి కావాల్సినవి సమకూరుస్తూ దాన్ని పెంచుకోవడం అనేది మొదలుపెడతారు. నిదానంగా ఎలా అయిపోతుందంటే వాళ్ళు ఆ జింక మనం అంతే కదా ఇంట్లో పెట్స్ చూస్తాం. అవి మన వెంటనే తిరుగుతాయి. దాన్ని కొంత ప్రేమ చూపియంగానే దానికి అవసరాలు తీర్చంగానే మనము అది మన వెంటే తిరుగుతుంది కదా! పెట్ యానిమల్స్ అని చెప్తారు. సో, ఇక్కడ కూడా భరత మన జింక పెద్దగయ్యే కొద్దీ ఎక్కువగా ప్రేమ చూపిచ్చేది. అండ్ ఇద్దరి మధ్యలో పరస్పరంగా చాలా ఎక్కువ ప్రేమ అనేది డెవలప్ అయిపోయిందనమాట. ఆ జింక అస్సలు వాళ్ళని వదిలేదే కాదనమాట. వాళ్ళు కూడా ఆ జింక మీద అంతే ప్రేమను చూపించడం మొదలుపెట్టేస్తారు. సో, ఇద్దరు ఒక్కరు లేకుండా ఒకరు ఉండలేరు. అంటే వాళ్ళు ఎక్కడికి వెళ్ళినా జింక వాళ్ళతో పాటే ఉంటుందనమాట. అండ్ వాళ్ళకి ఒక్క నిమిషం జింక కనిపించకపోయినా వాళ్ళకి ఏదోలా ఉంటుంది. ఎవరికి? భరత మహారాజు. సో, అలా ఉంటుందనమాట. ఒకసారి ఏమవుతుందంటే జింక కనపడదు వాళ్ళకి. ఏదైతే వాళ్ళ అటాచ్‌మెంట్ వద్దు నాకు అని అందరిని ఫ్యామిలీని వదిలేసి వస్తారో, ఆ! ఏ అటాచ్‌మెంట్‌కి వద్దు అని సన్యాసాశ్రమంలో వస్తారో, ఇక్కడ దాన్ని తెలియకుండానే వాళ్ళు ఆ అటాచ్‌మెంట్‌ని జింక మీద పెంచేసుకుంటారు. ఆ జాలి భావనతో జింక మీద వాళ్ళు పెంచుకోవడం అనేది జరిగిపోతుంది. సో, ఒకసారి జింక అనేది వాళ్ళకి కనపడదనమాట. వాళ్ళు చూస్తారు, వెయిట్ చేస్తారు. ఈవినింగ్ వరకు చూస్తారు, రానే రాదు. సో, వాళ్ళకి భయమేస్తుంది. ఎందుకంటే అడవిలో వాళ్ళు ఉండేది కదా! జింకకు ఏ క్రూర మృగం నుంచి ఎటువంటి హాని లభించిందో అని వాళ్ళు చాలా బాధకు లోనవుతారనమాట. భయాందోళనకు గురవుతారు. సో, ఇంక వాళ్ళు ఉండలేరు. ఈవినింగ్ అయినా అది రాకపోయేసరికి వీళ్ళే దాన్ని వెతుక్కుంటూ వెళ్తారంట. దాన్ని పిలుస్తూ గట్టిగా దాన్ని వెతుక్కుంటూ వెళ్తారు. చాలా తిరుగుతారు. ఎంతకీ కనపడదు. జింక జాడ వాళ్ళకి ఏమీ కనపడదు. అలా వెళ్ళి ఒక కొండ పైగా వెళ్తారంట. సో, వెళ్ళి ఏంటంటే ఎందుకంటే వాళ్ళ కాన్షియస్ అంతా జింక మీదనే ఉంది. అసలు వాళ్ళు ఎక్కడికి వెళ్తున్నాం అనేది కూడా వాళ్ళకి కనపడట్లేదు. జింక మీదనే జింక దొరకాలి. దానికి ఏమైపోయిందో ఏమో! వాళ్ళ కాన్షియస్ అంతా దాని మీదే ఉంది. సో, అలా వెళ్ళి ఒక కొండ చివరన వాళ్ళు కాలు జారి వాళ్ళు కింద పడిపోతారు. ఒక లోయలోకి కింద కొండ కిందగా వాళ్ళు పడిపోతారు. చాలా గాయాలవుతాయి వాళ్ళకు.
సో, అప్పుడు కూడా ఆ పేరు తలుస్తూనే వాళ్ళు పడతారని చెప్తారు. అని అప్పుడు అలా గట్టిగా పిలిచేసరికి ఆ జింక పరిగెత్తుకుంటూ వాళ్ళ దగ్గరకొస్తుంది. సో, ఇక్కడ చూయించినట్టు అక్కడ ఆ జింక వాళ్ళ దగ్గరకొస్తుందంట. దాన్ని చూస్తూ వాళ్ళు, "ఓహ్! నువ్వు బాగానే ఉన్నావా?" అని సంతోషపడి దాన్ని చూస్తున్న వాళ్ళు వాళ్ళ దేహాన్ని వదలడం అనేది జరుగుతుంది. భరత మహారాజు ఎంతో వాళ్ళ జీవితమంతా వాళ్ళొక ఆహ్, హ్మ్, ఒక తపస్సులాగా వాళ్ళ జీవితమంతా కూడా ధర్మపరంగా వాళ్ళు గడిపి ఉంటారు. అండ్ చివరిగా సన్యాసాశ్రమంలో ఈ చిన్న అటాచ్‌మెంట్ వల్ల చివరిగా వాళ్ళు ఆ డీర్ యొక్క భావనలోనే వాళ్ళ దేహాన్ని వదలడం వల్ల మరు జన్మలో ఎలా పుడతారు వాళ్ళు? ఆ జింకలాగానే పుడతారు. కాకపోతే పూర్వజన్మ సుకృతి వల్ల వాళ్ళకు మొత్తం అంతా గుర్తుంటుందన్నమాట. సో, గుర్తుండడం వల్ల వాళ్ళెంతో బాధపడతారు. ఆ జింక దేహంలో వాళ్ళు ఎంతో బాధకు లోనవుతారు. అయ్యో! నేను చేజేతులారా చేసుకున్నానే అని. సో, అలా వాళ్ళు ఆ జింక దేహం అయ్యాక అదే జ్ఞాపకం ఉంది కాబట్టి జింక దేహం వదిలాక మళ్ళీ ఇంకొక మానవ దేహం తీసుకుంటారనమాట. ఒక బ్రాహ్మణ ఫ్యామిలీలో వాళ్ళు పుట్టటం అనేది జరుగుతుంది. సో, ఆ లైఫ్‌లో కూడా వాళ్ళకంతా గుర్తుంటుంది. అందుకే వాళ్ళు ఎవ్వరి మీద అటాచ్‌మెంట్స్ పెంచుకోకుండా ఒక ఒక ఏమంటారు జడంలాగా దేనికి రియాక్ట్ అవ్వని వాళ్ళలాగా ఉంటారనమాట. సో, అందుకే వాళ్ళకి జడభరత అని పేరొస్తుంది. ఆ జీవితంలో వాళ్ళు సక్సెస్‌ని సాధించుకుంటారు. సో, ఇలా మనం మరణ సమయంలో ఏ భావనలో ఉంటే మనకు ఆల్‌మోస్ట్ అదే లైఫ్ దొరుకుతుంది. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుత్య చ మయ్యర్పితమనో బుద్ధిః మామే వైశ్యస్య సంశయం. ఓ అర్జున! అందువల్ల నిరంతరం నన్నే స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధం చెయ్యి. నీ కర్తవ్యాన్ని నువ్వు నిర్వర్తించు. మనస్సును, బుద్ధిని నా యందు నిలిపితే నీవు నిస్సంశయంగా నన్నే పొందుతావు. నీ మనస్సును, బుద్ధిని నా యందే గనుక నీవు నిలిపినట్లయితే నీవు నిస్సంశయంగా అంటే సందేహం లేకుండా నన్నే పొందగలుగుతావు అర్జున అని భగవంతుడు ఇక్కడ మళ్ళీ చెప్తున్నారు. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ మనస్సును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గం నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్నే చేరుకుంటారు. సో, మనస్సును ఎటువంటి డీవియేషన్స్ లేకుండా నా నామస్మరణంలోనే నిలిపి, మార్గం నుండి తప్పుకోక, ఏ మార్గం? భక్తి మార్గం నుండి తప్పుకోకుండా నన్నే దేవాది దేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటారు. సో, ఎటువంటి డీవియేషన్స్ లేకుండా ఆధ్యాత్మిక జ్ఞానాన్ని సంపాదించిన వాళ్ళమై, మనం భగవంతుని ఆ దేవాది దేవుని స్మరణలో అనునిత్యం గడిపినట్లయితే, మనం భగవంతుని చేరుకోగలము. అని చెప్తుంది. అకస్మాత్ పరీక్ష. మనకు జీవితంలో వచ్చే అకస్మాత్ పరీక్ష ఏంటి? జీవితంలో వచ్చే మనకు అకస్మాత్ పరీక్ష ఏంటి? మన డెత్. మరణం. మరణం అనేది ఎప్పుడు ఎవరికి ఎలా వస్తుందో ఎవరికీ తెలీదు కదా! ఇప్పుడు మన ఎదురుగా మాట్లాడుతూనే ఉంటారనమాట. సడెన్‌గా మన కళ్ళ ముందర వాళ్ళు కింద పడిపోతారు. ఏమైందో తెలీదు. వెళ్తే మన డాక్టర్ దగ్గరికి తీసుకెళ్తే చెప్తారు వాళ్ళు లేరు అని. కదా! మనకది నమ్మడానికి కూడా ఆస్కారం లేనట్టుగా ఉంటుంది. ఇప్పుడే మాట్లాడారు. జస్ట్ ఒక్క నిమిషం కిందటే నాతోనే మాట్లాడుతున్నారు. అంతలోనే వాళ్ళు లేరంటే మనం నమ్మిక కూడా సాధ్యమవ్వదు. సో, అది ఎప్పుడు, ఎలా అనేది ఎవరు చెప్పలేనిదనమాట. సో, అకస్మాత్తుగా వస్తుంది. ఇది మనకు జీవితానికి ఒక పరీక్ష లాంటిది. ఎలా అయితే ఒక ఆహ్, ఒక పిల్లవాళ్ళు స్కూలుకి వెళ్ళినప్పుడు సంవత్సరమంతా చదువుతారు కదా! సంవత్సరమంతా వాళ్ళు ఆ విద్యాభ్యాసం చేశాక వాళ్ళకి ఫైనల్‌గా నెక్స్ట్ లెవెల్ ప్రమోట్ అయ్యేటప్పుడు అంటే నెక్స్ట్ క్లాస్‌కి ప్రమోట్ చేసే ముందు వాళ్ళకి ఫైనల్‌గా ఒక టెస్ట్ పెడతారు. ఆ టెస్ట్‌లో వాళ్ళు పాస్ అయ్యి మంచిగా ఉంటేనే నెక్స్ట్ లెవెల్‌కి వాళ్ళు ప్రమోట్ చేస్తారు కదా! సో, మనం ఇక్కడికి సంబంధించిన వాళ్ళం కాదు. మనము నెక్స్ట్ లెవెల్స్‌కి వెళ్ళాలి అని భగవద్ధామం ఈస్ ఎ ఫైనల్ డెస్టినేషన్ యాక్చువల్లీ. కానీ దానికి చేరే ముందు మనకు ఉన్నత లోకాలని చాలా చాలా వస్తాయి. చాలా వెళ్ళాలంటే మనం ప్రమోట్ అవ్వాలి కదా! చాలా అవ్వాలంటే మనం పరీక్షలో పాస్ అవ్వాలి. అకస్మాత్ పరీక్ష అనేది మనకు పెట్టడం జరుగుతుంది. సో, దాంట్లో మనము సక్సెస్ సాధించాలి. సో, అకస్మాత్ పరీక్ష ఈ మానవ జీవితానికి ఏంటి అంటే మరణం. సో, మరి స్కూల్‌లో పిల్లవాడు ఎలాగైతే సంవత్సరం అంతా అభ్యాసం చేస్తారో, మనం కూడా జీవితం అంతా అభ్యాసం చేయాలి. సాధన చేయాలి. ఏం చేయాలి? భగవంతుడి నామ జపాలు సాధన చేయాలని. అదే చెప్తున్నారు. ఎప్పుడు సిద్ధమవ్వాలి. ఎప్పుడైతే మనకి జ్ఞానం లభిస్తుందో, ఇమ్మీడియేట్‌గా అప్పుడే మనం రెడీ అయిపోవాలనమాట దానికి. సిలబస్ ఏంటి? మన సిలబస్ ఏంటి అంటే భగవంతుని
కీర్తించడం, భగవంతుని తెలుసుకోవడం, ఆధ్యాత్మిక జ్ఞానాన్ని సంపాదించుకోవడం. మరి ఎలా సిద్ధమవ్వాలంటే సాధన. జపించాలి, భగవద్గీత చదవాలి, భక్తుల సాంగత్యంలో ఉండాలి, భగవంతుని సేవ చేయాలి అండ్ భగవంతుని భక్తులకు కూడా సేవ చేయాలి. ఇది సాధన చేస్తూ సిద్ధమవ్వాలి. హియరింగ్, చాంటింగ్ అండ్ రిమెంబరింగ్ ద లార్డ్. మరి ఏ సమయంలో వస్తుంది? ఏ సమయంలో అయినా రావచ్చు. ఇది సమయం, ఇది, అది, ఆ టైం, అప్పుడు, ఇప్పుడని ఏమీ లేదు. ఏ టైంలో అయినా అది మనకి ఫేస్ అవ్వచ్చు. మరి దీనివల్ల ఫలితం ఏంటి అంటే, ఒకవేళ భగవంతుని ధ్యానంలో మనం దేహం వదిలినట్లయితే, మనం భగవద్ధామానికి చేరుకుంటాం. లేకపోతే మళ్ళీ, మళ్ళీ జన్మలు తీసుకొని ఇక్కడికే వస్తామనమాట. ఫలితం ఏంటంటే, భగవంతుని తలుస్తూ ఉన్నప్పుడు ప్లస్ అని పెట్టారు. అందుకే భగవంతుని తలుస్తూ ఉన్నట్లయితే, ఇది ఏం చెప్పాం, ఈ భౌతిక ప్రపంచం మనకొక జైలు లాంటిది. సో, ఈ జైలు నుంచి విడుదల పొందుతాం. ఎలాగైతే ఆ పక్షి విడుదల పొందిందో, మనం కూడా ఈ జైలు ఇంకా విడుదల పొందుతామని. అందరూ కూడా పాస్ అవ్వాలి. సక్సెస్ సాధించుకోవాలి ఈ టెస్ట్‌లో. చెప్తారు మనకు ఆర్ట్ ఆఫ్ లివింగ్ అని అంటారు. ఎలా బ్రతకాలి, ఆర్ట్ ఆఫ్ లివింగ్ అని చాలా వింటాం కదా! సో, చెప్తారు ఇక్కడ మనకు మెయిన్‌గా తెలియాల్సింది ఆర్ట్ ఆఫ్ డెత్. ఎలా చావాలి? ఎలా మనకు మరణాన్ని మనం ఫేస్ చేయాలి? ఆ! ఆ టైంలో మనం ఎలా ఉండాలి? మన భావన ఎలా ఉండాలి? సో, అది తెలుసుకోవాలి. అది తెలుసుకోవాలంటే జీవితాంతం మనం సాధన చేయాలన్నమాట. కాబట్టి ఫస్ట్ తెలుసుకోవాల్సింది ఆర్ట్ ఆఫ్ డెత్. ఎలా మనకు అది దొరుకుతుంది అని. అంటే మరణం వస్తుంది. మరణంలో సక్సెస్ మనం ఎలా సాధిస్తాము అని. సో, అది ఆర్ట్ ఆఫ్ డెత్ అన్నమాట. అది తెలుసుకుంటే మనము మన నిత్య జీవితాన్ని మనం ఎలా గడపాలి అనేది మనకు అర్థమైతుంది. కవిం పురాణమనుశాసితారం మనోరణీయం సమనుస్మరేద్యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. సర్వము తెలిసిన వాడుగును, అతి ప్రాచీనుడుగను, నియంత్రించువాడుగను, సూక్ష్మము కంటే సూక్ష్మమైన వాడుగను, అన్నింటినీ పోషించువాడుగను, అన్ని భౌతిక భావనలకు అతీతుడుగను, ఊహాతీతుడుగను మరియు ఎల్లప్పుడూ రూప సహితునిగా మనిషి పరమపురుషుని ధ్యానించాలి. సో, సర్వము తెలుసు. ఎవరికి? ఆ భగవంతునికి, ఆ దేవాది దేవునికి సర్వము తెలుసు. అతను చాలా ప్రాచీనవంతుడు. అంటే సనాతనంగా ఉండేవాళ్ళు. మొదటిగా ఉండేది వాళ్ళే. అంతా నియంత్రించే వాళ్ళు వాళ్ళే. అందుకే మనం సుప్రీం కంట్రోలర్ పీస్ ఫార్ములాలో ఇది చూస్తాం. సూక్ష్మము కంటే సూక్ష్మమైన వాడు ఎవరు? ఆ దేవాది దేవుడు. అన్నింటినీ పోషించే శక్తి గలవాడు. అన్ని భౌతిక భావనలకు భగవంతుడు అతీతుడనమాట. ఊహాతీతుడు. మన ఊహలకు కూడా అందరు. మరియు ఎల్లప్పుడూ వాళ్ళెలా ఉంటారు? రూప సహితంగానే ఉంటారనమాట. అలా రూప సహితునిగా మనిషి పరమ పురుషుని ధ్యానించాలి. ఇలా అన్ని భగవంతుని మన గుణగలాన్ని అర్థం చేసుకొని రూప సహితునిగా మనిషి పరమ పురుషుని ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు అని చెప్తున్నారు. అనన్యచేత సతతం యో మాం స్మరతి నిత్యశః తస్యాం సులభః పార్థ నిత్యయుక్తస్య యోగినః. ఓ పార్థ, కుమారుడా, క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించు వానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. సో, మళ్ళీ మళ్ళీ చెప్తున్నారు. సో, క్రమం తప్పకుండా ఒక సిస్టమాటిక్ వేలో క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించే వాళ్ళకు అతని స్థిరమైన భక్తి సేవ కారణంగా, దేని కారణంగా? మన స్థిరమైన భక్తి సేవని కారణంగానే భగవంతుడు మనకు సులభంగా లభిస్తాడంట. అందుకే భక్తి సేవ, అందుకే భక్తి యోగం టాప్ మోస్ట్ అని వింటాము. అది ముందు అధ్యాయంలో చూస్తాం. అండ్ ఇక్కడ పిక్చర్స్‌లో మనకి సుధామ స్టోరీ చూస్తాము. భగవంతుడు లీలలు ఎలా ఉంటాయంటే, భగవంతుడు దేవాది దేవుడని తెలిసినా, వాళ్ళు దేవాది దేవుడని తెలిస్తే ఎవరు వాళ్ళ దగ్గర మనకు భగవంతుడు దేవాది దేవుడని తెలిసేలకే మనకెలాంటి భావన కలుగుతుందో, ఒక రెస్పెక్ట్‌ఫుల్ భావనతో దూరంగానే ఉంటారు. చాలా మర్యాదగా చూస్తారు. కదా! భగవంతుడు అందుకే తన యోగమాయని ప్రసరిస్తారనమాట. వాళ్ళంతా మర్చిపోయేలాగా, తనతో కలిసి తిరిగేలాగా. అందుకే వాళ్ళందరూ కూడా భగవంతుడు ఒక ఫ్రెండ్ లాగా లేకపోతే ఇంకొకళ్ళు పుత్రుడిలాగా ఫీల్ అవుతూ వాళ్ళతో నిత్య లీలలనేవి చేస్తూ ఉంటారనమాట. లేకపోతే అందరూ ఏమవుతారు? వాళ్ళకి ఓన్లీ భక్తి చేస్తూ ఉంటారు. ఎంతో రెస్పెక్ట్ ఇస్తారు. భక్తి చేస్తూ ఉంటారు.
కానీ భగవంతుని సహచర్యంలో ఉంటారనమాట. భగవంతునికి అది ఎంతో ఎంజాయబుల్‌గా ఉంటుంది. సో, అందుకే వాళ్ళ యోగం ఆయనని అలా అందరి మీద ప్రసరింపజేస్తూ ఉంటారు. ఇక్కడ సుధామ స్టోరీ, కుచేల, సుధామ స్టోరీ ఏంటంటే తెలిసే ఉంటుందనుకుంటాను అందరికి. చూద్దాం. సుధామ శ్రీకృష్ణ పరమాత్మకు ఫ్రెండ్ అనమాట. వీళ్ళు విద్యాభ్యాసం స్వీకరించేటప్పుడు వీళ్ళు వాళ్ళతో పాటు కలిసే ఉంటారు. అందరూ కలిసి ఆ గురువు దగ్గర విద్యాభ్యాసం అనేది స్వీకరిస్తూ ఉంటారు. సో, పెద్దగా అయిపోయాక ఇప్పుడు భగవంతుడు ద్వారకాలో ఉన్నారు. సో, అప్పుడు సుధామ అక్కడ ఏం చేస్తున్నారు, చాలా పేదరికాన్ని అనుభవిస్తున్నారు. తినడానికి తిండి గింజలు కూడా వాళ్ళకి లేదు. వాళ్ళకి భార్య, పిల్లలు ఉన్నారనమాట. వాళ్ళ పోషణ చాలా కష్టమైపోయింది వాళ్ళకి. సో, అప్పుడు ఒకసారి వాళ్ళ వైఫ్ చెప్తారు. సో, మీ ఫ్రెండ్ ఆ దేవాదిదేవుడు శ్రీకృష్ణ పరమాత్మ కదా! ద్వారకాలో ఉన్నారు. మీరెందుకు వాళ్ళని కలవకూడదు అని. కానీ ఎందుకు కలవాలని అంటున్నారు? వెళ్లి ఏమైనా సంపద వాళ్ళని అడగొచ్చు కదా! అని. కానీ సుధామాకు ఏమాత్రం ఇష్టం లేదు. కానీ వాళ్ళ మనసులోని భావన ఏంటంటే, ఇలాగైనా సరే నేను వెళ్ళి ఆ దేవాది దేవుడిని చూడొచ్చు కదా! ఎందుకంటే భగవంతుని చూసే అవకాశాలు చాలా అరుదుగా దొరుకుతుంటాయి కదా! సరే అయ్యింది. వాళ్ళ వైఫ్ ఒక ఆలోచన ఇస్తారు. వాళ్ళ ఆలోచన వేరే, వాళ్ళ వైఫ్ ఆలోచన. కానీ సుధామ ఆలోచన వేరే. నేను దర్శించుకోవచ్చు గదా! నా మిత్రుడు ఆ దేవాది దేవుడిని నేను ఒక్కసారైనా దర్శించుకొని రాగలుగుతాను కదా! అని వాళ్ళు దానికి సరే చెప్తారు. అప్పుడు వాళ్ళ వైఫ్ పక్కన ఇంట్లో వాళ్ళ దగ్గర వెళ్లి అదేమి అరువు తీసుకొస్తారు. ఏమి అటుకులు కొని తీసుకొస్తారంట. సో, అవే దాన్ని మూట కట్టి వీళ్ళకి ఇస్తారు. ఎందుకిస్తారది గిఫ్ట్ అన్నమాట. ఎవరు? ఆ దేవాది దేవుడికి. మనం ఎవరైనా ఇంటికి వెళ్తే ఉత్త చేతులతో వెళ్ళము కదా! ఏదో ఒకటి తీసుకొనే వెళ్తాము. సో, అలా వెళ్తున్నారు కాబట్టి ఆ అటుకులనేది ఆ మూట కట్టి వాళ్ళకి ఇవ్వడం జరుగుతుంది. సుధామ ఆ మూట కట్టిన అటుకుల్ని తీసుకొని ద్వారకాకు బయలుదేరుతారన్నమాట. సో, ద్వారకాకొస్తారు. శ్రీకృష్ణ పరమాత్మ ఎప్పుడైతే చూస్తారో వాళ్ళు సుధామని చాలా సాదరంగా ఆహ్వానిస్తారనమాట. సో, వాళ్ళు దిగి సుధామాని బెడ్ మీద పెట్టేసి వాళ్ళేం చేస్తారు, సుధామ కాళ్ళు కడిగి ఆ నీళ్ళని వాళ్ళు శిరస్సు మీద వేసుకుంటారంట. అండ్ లక్ష్మీదేవి అంశైన రుక్మిణీదేవి వాళ్ళకు అదేంటి చామరను వీస్తారనమాట. అంటే వాళ్ళకు చల్ల గాలి తగలేలాగా వాళ్ళకి సేవ చేసుకుంటారు. హ్మ్. సో, ఎందుకు అలా అనంటే ఈ భూమి మీద ధర్మం నిలబడాలి అంటే అది ఒక్క శుద్ధ భక్తుల వల్లనే సాధ్యమవుతుందన్నమాట. సో, ఎంతమంది పాపాత్ములు ఉన్నా కూడా భూదేవి వెయిట్ చేస్తుంటారు. ఒక్కళ్ళన్నా నా మీద పాదం మోపకపోతారా శుద్ధ భక్తులు. సో, తను ఎంతో సంతృప్తి ఫీల్ అవుతారంట. అందుకే భగవంతుడు ఆ పాదాలకు భగవంతుడు అలా కార్యం చేయాల్సిన అవసరం లేదు. కానీ మనకి చూపిస్తారు. ఏంటంటే ఒక శుద్ధ బ్రాహ్మణులకి మనం ఎలా సేవ చేయాలనేది చూపిస్తారన్నమాట. సో, అలా వాళ్ళ రెస్పెక్ట్ ఇచ్చేటప్పుడు సుధామ అంతులేని ఆనందం వాళ్ళకు. కళ్ళ వెంబడి నీళ్లు కారుతున్నాయి. ఏమీ మాట్లాడలేని స్థితి సుధామది. ఎందుకంటే ఆ భగవంతుడు సర్వ ఆకర్షకుడు కదా! ఇలా ఆకర్షవంతుడిగా ఇంత చేస్తుంటేను వాళ్ళకి నోట మాట రాలేదనమాట. ఇక తర్వాత భగవంతుడు పక్కన కూర్చొని వాళ్ళ చేతిలో చేయి వేసి ఏంటి విశేషాలని అడుగుతున్నప్పుడు వాళ్ళకు కళ్ళ వెంట అశ్రులు కారుతూనే ఉంటాయన్నమాట. వాళ్ళకేమి అంత ఆనందంతో నిండిపోతారు వాళ్ళు. తర్వాత వాళ్ళంతా వాళ్ళ చిన్ననాటి అంతే కదా! మనం ఎప్పుడైనా మన ఫ్రెండ్స్‌ని కలిసినప్పుడు చిన్ననాటి జ్ఞాపకాలు గుర్తు తెచ్చుకొని హ్యాపీగా ఎంజాయ్ చేస్తాం కదా! సో, అలా దేవాది దేవుడు కూడా సుధామాతో కలిసి వాళ్ళు చిన్నప్పుడు చేసిన కార్యాలన్నీ గుర్తు తెచ్చుకొని వాళ్ళు చాలా సంతోషంగా రాత్రంతా గడుపుతారు. తర్వాత సుధామ వెళ్ళిపోతారు. కానీ సుధామ వెళ్ళేలోకి అక్కడ ఏమవుతుంది? వాళ్ళ ఇల్లంతా మారిపోతుంది. ఏమి అడగరు సుధామ అక్కడొచ్చి. కానీ భగవంతుడికి అన్నీ తెలుసు కదా! సో, భగవంతుడు అక్కడ వాళ్ళకి కావాల్సిన సిరి సంపదలన్నీ కూడా వాళ్ళకు ఇచ్చేస్తారని. సో, ఇది సుధామ స్టోరీ. అండ్ మనము సో, భగవంతుడిని ఎందుకు పొందాలి? మాముపేత్య పునర్జన్మ దుఃఖాలయం శాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన తరువాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ వారు తిరిగి రారు. సో, భక్తి యోగాలో ఎవరైతే స్థితులై ఉంటారో, యోగులుగా ఉంటారో, వాళ్ళు నన్ను పొందిన తర్వాత ఈ అత్యున్నత నన్ను పొందారంటే భగవద్ధామాన్ని చేరారంటే అది అత్యున్నతమైన పరిపూర్ణత అన్నమాట. సో, ఇంక అది పొందాక ఇంక మనం ఎక్కడికి వెళ్ళాల్సిన అవసరం లేదు. సో, అది మన ఫైనల్ డెస్టినేషన్. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికి కూడా వాళ్ళు తిరిగి రారు. సో, ఈ భౌతిక ప్రపంచం ఏమని చెప్తున్నారు? దుఃఖాలయం అశాశ్వతం.
సో ఇది దుఃఖంతో నిండి ఉన్న ఆలయం అన్నమాట. సో మనము ఆలయం అంటే ఏంటంటే మనము ఎందుకు ఆలయం అంటామంటే అక్కడ దేవుడు వసిస్తారు. ఒక గృహంలో ఉన్నట్టుగా దేవుడు అక్కడ వసిస్తారు. అందరూ అక్కడ ఆయన దర్శనానికి పోతారు. సో దేవాలయంలో దేవుడు ఉంటారు. అండ్ ఇంకేమి లైబ్రరీ ఏం చెప్తారో తెలుగులో లైబ్రరీని? లైబ్రరీలో గ్రంథాలయం ఎగ్జాక్ట్‌లీ. గ్రంథాలయంలో బుక్స్ దొరుకుతాయి మనకు కదా! బుక్స్ ఉంటాయి. ఇలా ఈ భౌతిక ప్రపంచాన్ని ఏమని చెప్తారు? దుఃఖాలయం. అంటే ఈ ఆలయంలో మనకి దుఃఖం తప్ప ఇంకొకటి ఏమి దొరకదనమాట. అండ్ అది ఎలా ఉంటుంది ఇదంటే అశాశ్వతమైనది. ఇది పర్మనెంట్‌గా ఉండదు. ఉంటుంది టెంపరరీ. తర్వాత నాశనం అయిపోతుంది. అశాశ్వతం. సో అందుకే ఈ భౌతిక ప్రపంచాన్ని భగవంతుడు ఎలా చెప్తున్నారు? దుఃఖాలయం అశాశ్వతం అని చెప్తున్నారు. నెక్స్ట్ చూస్తాం. ఆ బ్రహ్మభువనాల్లోక పునరావర్తినోర్జున మాముపేత్యత కౌంతేయ పునర్జన్మ న విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకం నుండి అత్యల్ప లోకం వరకు అన్ని పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్టాల ప్రదేశాలు. కానీ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్న వాడు మరలా జన్మింపడు. సో నా నివాసం, నా నిత్య ధామానికి వచ్చిన వాళ్ళు మరలా జన్మం తీసుకోవడం అనేది జరగదు అని భగవంతుడు చాలా క్లియర్ గా చెప్తూ ఉన్నారన్నమాట. భూతగ్రామ సేవాయం భూతా భూత్వా ప్రలీయతే రాత్యాగమే అవశపాత ప్రభవత్సహ రాగమే. ఓ పాత, ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి అవడంతోనే ప్రకృతిలో లీనమవుతాయి. పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి. సో బ్రహ్మ రాత్రి సమయం మనం ఒక కల్పం అని చూసాం కదా ఇంతకు ముందు అధ్యాయంలో. అలా క్యాల్కులేట్ చేసాం మనం మనువు టైం, మనం ఏ మనువు టైంలో ఉన్నాము, ఏ యుగంలో ఉన్నామని కొంత క్యాల్కులేట్ చేసాం. ఎప్పుడు భగవంతుడు ఎప్పుడు సూర్య భగవంతునికి ఇది బోధించారు అన్నప్పుడు ఇది చూసాం మనం కదా. సో ఇక్కడ చెప్తున్నారు బ్రహ్మదేవుని రాత్రి సమయం అవతే అందరూ కూడా లీనమైపోతారనమాట. దీంట్లో ప్రకృతి అంటే ప్రకృతి మనకి ఎక్కడి నుంచి వస్తుంది? ఇక్కడ నుంచి ఆ దేవాది దేవుడి నుంచి క్రియేషన్ అన్నమాట ఇదంతా. సో వాళ్ళలో లీనమైపోతారు. మళ్ళీ పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటారన్నమాట. సో ఇవి ప్రళయాలు రకరకాలైన ప్రళయాలన్నమాట. ఒక్క మనువు కాలం నుంచి ఇంకొక మనువు కాలం వచ్చేటప్పుడు ప్రళయం సంభవిస్తుంది. అండ్ బ్రహ్మ ఒక డే అంటే 1 డే పగలయిపోయాక రాత్రి అయితే అప్పుడు మనకు ఈ ప్రళయం అనేది సంభవిస్తుంది. మహాప్రళయం. సో తర్వాత ఈ బ్రహ్మాండంకి నాశనం అయ్యేటప్పుడు అది ఇంకా ప్రళయం, జగత్ ప్రళయం అని చెప్తారు దాన్ని. సో ఇలా ప్రళయాలు కూడా రకరకాలుగా మనకి చూసుకోవచ్చు. స్టేజ్ బై స్టేజ్‌లో వస్తూ ఉంటాయి. సో కలియుగ కాలం మళ్ళీ కొంత క్యాల్కులేషన్ ఉంది. కలియుగ కాలం 4,32,000 అయితే ద్వాపర కలియుగానికి 2 రెట్లు, త్రేత కలియుగానికి 3 రెట్లు, సత్య కలియుగానికి 4 రెట్లు. ఈ 4 కలిపితే ఒక దివ్య యుగం. యుగ చక్ర, యుగ సైకిల్, దివ్య యుగం అంటే ఈ 4 యుగాలను కలిపితే ఒక దివ్య యుగం అని చెప్తున్నారు. సో ఇలాంటివి బ్రహ్మ పగలు సమయంలో ఎలా వస్తాయంట? ఇలాంటి దివ్య యుగాలు ఎన్నొస్తాయి? ఒక 1000 దివ్య యుగాలు వస్తే లార్డ్ బ్రహ్మకి 12 గంటల సమయం. అంటే పగలు సమయం. ఇదే సమయం రాత్రి కూడా ఉంటుంది కదా! 12 అవర్స్ మార్నింగ్, 12 అవర్స్ నైట్ అంటే ఇదే సమయం రాత్రి కూడా వాళ్ళకి ఉంటుందంట. ఇంక బ్రహ్మదేవుని ఒక రోజులో మనము ఎన్ని సంవత్సరాలు ఇక్కడ చెప్తున్నారు. సో ఇన్ని సంవత్సరాలు గడిస్తే బ్రహ్మకు ఒక రోజు అవుతుందన్నమాట. అవ్యక్తోక్షర ఇత్యుక్తం తమ్ ఆహు పరమాం గతిం యం ప్రాప్య నివర్తంతే తద్ధామ పరమం మమ. ఆ దివ్య నివాసం వ్యక్తము కానిది, నశింపు లేనిది. ఆ భగవంతుని ఈ దేవాది దేవుని నివాసం వ్యక్తము కానిది, నశింపు లేనిది. మరియు ఇది పరమ గమ్యం. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతడు తిరిగి రాడు. అది నా సర్వోన్నత నివాసం. ఇక్కడ పిక్చర్‌లో చూస్తే మనకి ఎన్ని వైకుంఠ లోకాలున్నా దానికన్నా టాప్ మోస్ట్ చెప్పేది గోలోక వృందావనం. అక్కడి నుంచి వచ్చే వెలుగు వల్లే అన్ని వైకుంఠ లోకాలు ప్రకాశవంతంగా ఉంటాయని చెప్పి. అండ్ మనం ముగ్గురు పురుషావతారాలను చూసాం కదా! సో ఇక్కడే అన్నమాట. సో విష్ణు పరమాత్మ యొక్క మొదటి పురుషావతారం కారణోదక సాయి విష్ణు. వాళ్ళు కారణాడవ సముద్రంలో వసిస్తారు. సో వాళ్ళ ఇంకానే ఈ మహతత్వం అనేది క్రియేట్ అవుతుంది.
సో అప్పుడు వాళ్ళ ఉచ్ఛ్వాస నిశ్వాసంలో ఈ బ్రహ్మాండాలు బబుల్స్ లాగా వస్తాయి ఇక్కడ చూపించిన బబుల్ లాగా. సో దీంట్లో వచ్చేటప్పుడే ఈ గర్భం ఏంటి ఈ బ్రహ్మాండం గర్భంలో గర్భోదక సాయి విష్ణు ఇలా ఉంటారనమాట. అండ్ వీళ్ళ ఇంకొక ప్లీనరీ ఎక్స్పాన్షన్ క్షీరోదక సాయి విష్ణు. వాళ్ళు ఇంకొక పురుషావతారంలో అదే బ్రహ్మాండంలో వసిస్తారనమాట. అండ్ వాళ్ళే అణువణువున పరమాత్మగా వ్యాప్తి చెందేది ఆ బ్రహ్మాండంలో వాళ్ళే అనమాట. సో ఇలా ముగ్గురు పురుషావతారాలని చెప్పారు. ఆధ్యాత్మిక ప్రపంచం ఎలా ఉంటుంది? ప్రతి పదం పాటలాగా ఉంటుంది. ప్రతి అడుగు కూడా మనది నృత్యం లాగానే ఉంటుంది. అంత సంతోషభరితంగా, ఆహ్లాదభరితంగా ఉంటుందన్నమాట. ఇక్కడంతా సంతోషమే. అండ్ భౌతిక ప్రపంచం ప్రతి అడుగు ప్రమాదకరమే. ప్రతి పనిలో బాధలే ఎదురవుతూ ఉంటాయి. అడుగడుగున ప్రమాదాలుంటాయి. ఇది అందరికి తెలిసిందే కదా! సో, అది భౌతిక ప్రపంచం. మరి ఆధ్యాత్మిక ప్రపంచ స్వభావం ఏంటి అంటే, అది శాశ్వతమైనది. అక్కడ ఎలాంటి తప్పులనేవి ఉండవు. అపరిమిత ఆనందంగా ఉంటుంది అక్కడ. మనకు అపరిమిత ఆనందాన్ని అక్కడ మనం అనుభవిస్తాము. అన్ని కోరికలు కూడా మనకు అక్కడ నెరవేరుతూ ఉంటాయి. అది ఆకర్షణీయంగా ఉంటుంది. ప్రత్యక్ష శ్రేష్టమైనదన్నమాట అది. అండ్ అత్యున్నతమైన లోకం అంటే అదే. అండ్ తిరిగి రాని ప్రదేశం. అక్కడికి వెళ్తే మళ్ళీ మనము తిరిగి రామన్నమాట. ఈ భౌతిక ప్రపంచానికి ఎప్పటికీ తిరిగి రాము. భగవంతుని సేవ. సో వీళ్ళేం చేస్తున్నారు ఇక్కడ తల్లి, కూతురని వాళ్ళు ఏం చేస్తున్నారు? భగవంతుని రూపాన్ని అది ప్రిపేర్ చేసి దానికి నీట్‌గా రంగు వేస్తున్నారనమాట. సో ఆ వేసేటప్పుడు వాళ్ళ భావన, వాళ్ళ చూపు, వాళ్ళ మనసంతా కూడా ఆ విగ్రహం స్వామి యొక్క సాకార రూపంలో ఉన్న ఆ మూర్తి మీదనే కేంద్రీకృతమై ఉంటుంది. సో అప్పుడు వాళ్ళు ఎవరి భావనలో ఉన్నారో ఆ దేవాది దేవుని భావనలో ఉండి అలా పెయింట్ చేస్తున్నారు కాబట్టి అది అంత అందంగా తయారవుతుందన్నమాట. నైతే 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 శృతి హరే కృష్ణ నైతే శృతే పార్థజానం యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్త భవ అర్జున. ఓ అర్జున ఈ 2 మార్గాలు తెలిసిన భక్తులు ఎప్పుడూ కలవరపడరు. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరపడము. భౌతిక ప్రపంచం, ఆధ్యాత్మిక ప్రపంచం 2 ఎలా రీచ్ అవ్వాలో కూడా మనకిప్పుడు తెలుస్తుంది. కాబట్టి ఇలాంటివి తెలిసిన భక్తులనేవాళ్ళు. ఇలాంటివి తెలిసినప్పుడు జనరల్‌గా ఏం చేస్తాము మన ఆధ్యాత్మిక ప్రపంచంకి వెళ్ళాలి కాబట్టి మన భగవద్ధామం రీచ్ అవ్వాలి కాబట్టి, భగవంతుడు నిర్దేశించిన రీతిలోనే మన జీవితాన్ని గడిపేదనేది జరుగుతుందనమాట. అలాంటి వాళ్ళు ఆబ్వియస్‌లీ భక్తులవుతారు. సో, వాళ్ళు ఎప్పుడు దేనికి కలవరపడరనమాట. అందువల్ల నువ్వు ఎల్లప్పుడూ భక్తి యందే స్థిరుడవు అని భగవంతుడు అర్జునకి చెప్తున్నారు. తద్వారా మనందరికీ కూడా చెప్తున్నారు. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్యఫలం ప్రతిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. భక్తి సేవ యొక్క మార్గాన్ని అంగీకరించే వ్యక్తి ఎలాంటి మార్గము? భక్తి సేవ యొక్క మార్గాన్ని అంగీకరించే వ్యక్తి వేదాలను అధ్యయనం చేయడం, కఠినమైన తపస్సులు చేయడం, దాతృత్వం ఇవ్వడం లేదా తాత్విక మరియు ఫలవంతమైన కార్యకలాపాలను అనుసరించడం వలన కలుగు పుణ్య ఫలాలను అధిగమించి అంటే ఇవన్నీ కూడా వాళ్ళు చేయకపోయినా వాళ్ళకు ప్రాప్తి అవుతుంది. ఈ పుణ్య ఫలం అంతా కూడా ఎవరికి ప్రాప్తి అవుతుంది? భక్తి సేవ చేసే వాళ్ళకి ఇవన్నీ ప్రాప్తి అవుతాయి. ఇవన్నిటికంటే ఉత్తమమైనది కూడా వాళ్ళు పొందగలుగుతారు. అది ఏంటి? భగవంతుని నిత్య ధామాన్ని కూడా వాళ్ళు పొందగలుగుతారు అని చెప్తారు. హరే బోల్ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే సర్వం శ్రీకృష్ణార్పణమస్తు. హరే కృష్ణ. అందరు భక్తులకు హరే కృష్ణ. ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే మీరు హ్యాండ్ రైజ్ చేయండి చూద్దాం. హరే కృష్ణ.